హరే కృష్ణ. హరే కృష్ణ అండి అందరికీ. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ స్వాగతం తెలియచేస్తూ ఉన్నాము. ఈరోజు మనము భగవద్గీత యథాతథంలోని 3వ అధ్యాయమైనటువంటి కర్మయోగము అనేటువంటి అధ్యాయాన్ని చూడబోతూ ఉన్నాము. సో గత 2 రోజులుగా రోజుకొక అధ్యాయం చొప్పున మొదటి అధ్యాయమైనటువంటి అర్జున విషాద యోగము, అలాగే నిన్న 2వ అధ్యాయమైనటువంటి సాంఖ్య యోగము, దానినే గీతా సారము అనేటువంటి అధ్యాయం పేరుతో పిలువబడేటువంటి అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేశాము. మొదటి అధ్యాయమైనటువంటి అర్జున విషాద యోగములో ధృతరాష్ట్రుడి యొక్క విచారణ ద్వారా ప్రారంభమవుతుంది. ఆ తర్వాత కురుక్షేత్రంలో జరిగేటువంటి విషయాలన్నింటినీ కూడా సంజయుడు ధృతరాష్ట్రుడితో చెప్పడం జరుగుతుంది. ఆ క్రమంలో అర్జునుడు ఇరు సైన్యాల మధ్యలో నుండి రథంలో ఉండి అక్కడ ఉన్నటువంటి తన బంధువులను, గురువులను, మిత్రులను, శ్రేయోభిలాషులను చూసి శోకతప్త హృదయంతో, అంటే రాజ్యం కోసం వీరందరిని చంపుకోవడం నిష్ప్రయోజనం అనిపించి, నేను యుద్ధం చెయ్యనయ్యా అంటూ ఆ రథంలో ఉండిపోవడం జరుగుతుంది. ఆ తర్వాత ఇక 2వ అధ్యాయం ప్రారంభంలో శ్రీకృష్ణ భగవానుల వారు అర్జునుడితో అంటాడు, ఈ యుద్ధం చేయవలసినటువంటి ఈ క్లిష్ట సమయంలో నీకు ఈ పాడుబుద్ధి ఎందుకు పుట్టిందయ్యా అంటే, మరలా అర్జునుడు తన గురువులు, అలాగే పితామహుడైనటువంటి భీష్ముల వంటి వారిని పూజించవలసినటువంటి వారు, మరి అటువంటి వారిని నేను ఎలా బాణాలతో ఎదుర్కోగలను అంటూ చెప్పి, కార్పణ్య దోషం ద్వారా, అంటే నా వారు నేను అనేటువంటి మమకారము కారణంగా నేను మోహానికి గురి అయ్యాను, కాబట్టి నాకు ఏది సరి అయినటువంటి మార్గమో నేను తెలుసుకోలేకుంటూ ఉన్నాను, నాకు సరైనటువంటి మార్గాన్ని బోధించు అంటూ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని శరణజొచ్చడము, ఆయనని గురువుగా స్వీకరించి ఆయనకి కావలసినటువంటి అంశాన్ని ఆయన, అంటే ఏది నాకు ఉత్తమమవుతుందో, ఏది ప్రయోజనకరంగా ఉంటుందో దానిని బోధించు అని అడుగుతాడు. అప్పుడు కృష్ణ భగవానుల వారు ఇక తన ఆ సన్నిహితమైనటువంటి స్నేహితుడుని అయినటువంటి అర్జునుడిని ఆ దుఃఖ సాగరము నుండి బయటపడేయాలి అనేటువంటి ఉద్దేశ్యంతో ఆత్మ యొక్క నిజమైనటువంటి స్థితిని 2వ అధ్యాయంలో ఆయన వివరించడం జరిగింది. అలాగే ఆత్మ యొక్క, అంటే ఈ దేహానికి ఆత్మకు ఉండేటువంటి భేదాన్ని తెలియచేయడమే కాకుండా ఆత్మానుభవానికి మార్గమైనటువంటి ఆ బుద్ధి యోగము, అంటే కృష్ణ భక్తి రసాభావనమును ఆయన తెలియచేయడం జరిగింది. అలాగే బుద్ధి చేత ఇంద్రియ నిగ్రహాన్ని కలిగి ఉండేటువంటి విధానము, అలాగే ఫలాపేక్ష రహితమైనటువంటి కర్మలు, అలాగే ప్రారంభ స్థితిలో ఉండేటువంటి సాధకుని యొక్క విషయాలు అవన్నీ కూడా, అంటే స్థిత ప్రజ్ఞుడి యొక్క లక్షణాలను అవన్నీ కూడా గడిచినటువంటి అధ్యాయంలో ఆ కృష్ణ భగవానుల వారు అర్జునుడికి బోధించడం జరిగింది. అయితే ఆ బోధించినటువంటి క్రమాలన్నీ కూడా ఒక క్రమమైనటువంటి పద్ధతిలో లేకపోవడం వల్ల వాన్ని సంపూర్ణంగా అవగాహనము మరియు ఆచరణకు ఒక క్రమమైనటువంటి పద్ధతి ఉండి, ఆ అర్జునుడు కొంత అయోమయమైనటువంటి స్థితిలో ఉండి మరలా ఈ విధంగా అడుగుతూ ఉన్నాడు కృష్ణ భగవానుల వారిని. సో ఈరోజు అధ్యాయమైనటువంటి కర్మ యోగము అనేటువంటి అధ్యాయాన్ని మనము ప్రారంభించుకునే ముందుగా ఈ మొదటిగా ప్రార్థన చూద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన
तस्मै श्री गुरवे नमः। श्री चैतन्य मनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्भूतं परिजन सहितं कृष्ण चैतन्य देवं श्री राधा कृष्ण पादान् सहगण ललिता श्री विशाखान्वितांश। नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामी इति नामिने। नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणी। हे कृष्णा करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। హరే కృష్ణ. సో 18 రోజులలో భగవద్గీత అవగాహనము. ఈరోజు 3వ రోజు తృతీయ అధ్యాయమైనటువంటి కర్మ యోగము అనేటువంటి అధ్యాయాన్ని మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. సో ఏదైతే మనము చూస్తూ ఉన్నామో ఇది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనలను ఆధారంగా చేసుకుని మనము ఈ భగవద్గీత యథాతథమును అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. సో ఈ అధ్యాయము 3వ అధ్యాయమైనటువంటి కర్మ యోగంలో మొత్తంగా 43 శ్లోకాలు ఉన్నవి. అందులో మొదటి 2 శ్లోకాలలో అర్జున్ యొక్క అస్పష్టత, అంటే ఈ సన్యాసమ లేదా కర్మల అనేటువంటి అంశాల్లో ఆయన కృష్ణ భగవానుల వారిని అడగడము, ఆ తర్వాత నిష్కామ కర్మ అనేటువంటిది ఉత్తమమైనది అనేటువంటి, జ్ఞాన యోగం కంటే నిష్కామ కర్మలే ఉత్తమమైనటువంటిది అనేటువంటిది 3 నుండి 9 శ్లోకాలలో ఆయన తెలియచేస్తూ ఉన్నారు. అలాగే కర్మకాండ నుండి కర్మయోగంకు ఎలా మార్చుకోవాలి అనేటువంటి అంశాన్ని, అలాగే ఆ నిష్కామ కర్మకు సంబంధించినటువంటి కొన్ని ఉదాహరణలు, ఆ తర్వాత లస్ట్, తర్వాత అంటే లోభము, క్రోధము, మదమాత్సర్యాలు వంటి వాటిని ఎలా అధిగమించాలి అనేటువంటి అంశాలని ఈ అధ్యాయంలో మనము చూడడం జరుగుతుంది. సో ఇది ఓవర్ వ్యూ ఆఫ్ ది చాప్టర్ 3. సో ఇక ఈ అధ్యాయంలోని మొదటి శ్లోకము అర్జున ఉవాచ ధ్యాయసి చేత్ కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. అర్జునుడు ఈ విధంగా అడుగుతూ ఉన్నాడు కృష్ణ భగవానుల వారిని. ఓ జనార్దన, ఓ కేశవ, కామ్యకర్మల కంటే
బుద్ధియే మంచిది అని నీవు భావించినచో నన్ను ఎందుకు ఈ ఘోరమైనటువంటి యుద్ధమునందు వినియోగింపగోరుచున్నావు అంటూ అర్జునుడు కృష్ణ భగవానుల వారిని అడగడం జరుగుతుంది. ఎందుకంటే ఇంతకుముందు మనము చెప్పుకున్నట్లుగా ఆ 2వ అధ్యాయంలో ఆ పూర్ణ పురుషోత్తముడు అయినటువంటి శ్రీకృష్ణ భగవానుల వారు అర్జునుడిని, ఎందుకంటే అర్జునుడు ఆయన యొక్క భక్తుడు మరియు సన్నిహితమైనటువంటి మిత్రుడు. అటువంటి ఆ భక్తుడు మరియు సన్నిహితమైనటువంటి మిత్రుడిని ఆ దుఃఖం నుండి బయటపడవేసి అతన్ని కార్యోన్ముఖుని చెయ్యాలి అనేటువంటి ఉద్దేశ్యంతో ఆయనకి గడిచినటువంటి అధ్యాయంలో ఆత్మ తత్వాన్ని బోధించడం జరిగింది. సో ఆ బోధించినటువంటి బోధనలు వాటితో పాటుగా ఆ విధంగా ఆ ఆత్మ తత్వాన్ని ముఖ్యంగా సాంఖ్య యోగము ద్వారా, తర్వాత బుద్ధి యోగము, అలాగే ఇంద్రియాలను నిగ్రహించుకోవడము, స్థితప్రజ్ఞుడు అనేటువంటి వివిధ అంశాల ద్వారా ఆ కృష్ణ భగవానుల వారు అర్జునుడిని ఆ దుఃఖ సాగరం నుండి బయటపడవేయడానికి ఆయన్ని బోధించడం జరిగింది. అయితే ఆ బోధించినటువంటి బోధనలను ఇక్కడ అర్జునుడు ఒక రకంగా అపార్థం అంటే కృష్ణ చైతన్యము అంటే ఆ బుద్ధి యోగము అంటే జడత్వము అంటే ఏమీ చేయకుండా ఉండడము అనేటువంటి ఒక భావనతో భావించి, ఎందుకయ్యా ఈ యుద్ధమునందు అంటే ఆ కార్యాలయందు నన్ను వినియోగింపగోరుతూ ఉన్నావు అంటూ అడుగుతూ ఉన్నాడు. ఇంకా ఆయన అంటున్నాడు, నీవు చెప్పినటువంటి ఆ అనేక అర్థాలను కలిగినటువంటి బోధనల వల్ల నా బుద్ధి మోహానికి గురి అయింది మరలా. కావున నాకు ఏది శ్రేయస్కరం అవుతుందో ఈ 2 మార్గాలలో, అంటే ఆ కామ్యకర్మలలో ఉండడము, అంటే ఆ కర్మలను చేయడము లేదా కర్మలను వదిలివేసి ఉండడము అనేటువంటి ఆ రెండింటిలో ఏది ఉత్తమమైనదో నాకు నిశ్చయంగా దయతో తెలియచేయము అంటూ అర్జునుడు అడుగుతూ ఉన్నాడు. వాస్తవానికి ఈ భగవద్గీత బోధనల్లో ఒక క్రమమైనటువంటి పద్ధతిని కోరుకుంటూ అది విపులంగా ఉండాలి అనేటువంటి ఉద్దేశంతోనే అర్జునుడు ఆ కృష్ణ భగవానుల వారిని ఆ విధంగా అడిగి ఉండొచ్చు అని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో వారు చెప్పడం జరుగుతూ ఉంటుంది. సాధారణంగా మనము ఈ కర్మలను చేస్తూ పోవడం వల్ల ఆ వచ్చేటువంటి ఫలాలన్నీ కూడా ఆ భగవంతుడే మనకు అందిస్తూ ఉంటుంటారు. కాబట్టి అంతకుముందు ఆయన చెప్పారు, కర్మలను ఆచరించడం మాత్రమే నీకు అధికారం కలదు, ఆ కర్మ ఫలాలపైన ఆపేక్ష ఉండరాదు అని చెప్పడము, అంటే ఆ కర్మ ఫలాలకు నీవే బాధ్యుడు అనేటువంటి భావనలో ఉండరాదు అని చెప్పడం జరిగింది. సో కనుక అంటే మన యొక్క విద్యుక్త ధర్మాలను మనము నిర్వర్తిస్తూ పోవాలి అనేటువంటి ఉద్దేశంతో ఆ భగవంతుడు తెలియచేసినటువంటి అంశాలు. సో ఆ విధంగా చేస్తూ పోయినట్లయితే ఏ ఫలాలు మనకి ఉంటాయో వాటిని ఆ భగవంతుడి ద్వారానే అందుకోవడం జరుగుతూ ఉంటుంది. సో అంతేకాని ఆ ఫలాలపైన ఆపేక్షతో మనము కర్మలను ఆచరించవద్దు అని చెప్పడం జరిగింది. సో ఆ విధంగా అర్జునుడు అడిగిన దానికి కృష్ణ భగవానుల వారు మరలా సమాధానం చెప్తూ ఉన్నారు. శ్రీ భగవానువాచ లోకేస్మిన్ ద్వివిధా నిష్ట పురా ప్రోక్త మయా నఘ జ్ఞాన యోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. ఇంకా ఆయన చెప్తున్నాడు భగవంతుడు, ఓ పాపరహితుడవైన అర్జున, ఆత్మానుభూతిని పొంద యత్నించు మానవులు 2 రకములు అని ఇంతకు ముందే నీకు చెప్పి ఉంటిని. ఒకరు దానిని జ్ఞానంతో కూడినటువంటి తాత్వికమైనటువంటి కల్పనల ద్వారా తెలుసుకున్న ప్రయత్నం చేయగా, మరొకరేమో భక్తి యోగము ద్వారా దానిని అర్థం చేసుకుంటారు అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నారు. ఎందుకంటే ఆయన ఇంతకుముందు అధ్యాయంలో ముఖ్యంగా 39వ శ్లోకంలో ఆయన సాంఖ్య యోగము మరియు బుద్ధి యోగము అనేటువంటి 2 విధానాలను ఆయన చెప్పడం జరిగింది. సో అందుకే ఆయన అంటున్నాడు ఇక్కడ మరలా,
ఓ పాపరహితుడు అయినటువంటి అర్జున, ఆత్మానుభూతిని పొందడానికి ప్రయత్నం చేసేటువంటి మానవులు 2 రకాలు అని చెప్పాను. అందులో ఒకరేమో దానిని అంటే ఆహ్, సాంఖ్య యోగము ద్వారా అంటే తాత్వికమైనటువంటి కల్పనల ద్వారా దానిని అవగాహనం చేసుకోగా అంటే ఆత్మతత్వాన్ని తెలుసుకోవడానికి ప్రయత్నం చేయగా ఈ విధంగా అంటే ఆ విధంగా ఉండగా మరొకరేమో ఆ భక్తి మార్గము ద్వారా బుద్ధి యోగము ద్వారా దానిని అంటే సేమ్ ఆత్మతత్వాన్ని తెలుసుకోవడానికి ప్రయత్నం చేస్తారు. అంటే ఆ భక్తి యోగ ద్వారా ఆ ఆత్మతత్వాన్ని అర్థం చేసుకోవడానికి ప్రయత్నం చేస్తారు. కనుక ఈ ఆత్మ అనుభూతిని పొందగోరేటువంటి వారు 2 రకాలుగా ఉన్నారు అని, ఒకరు సాంఖ్య యోగము ద్వారా, మరొకరేమో బుద్ధి యోగం ద్వారా దానిని అర్థం చేసుకునేటువంటి వారు అంటూ ఆయన ఇక్కడ తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారాయన, కేవలము కర్మలు చెయ్యనంత మాత్రాన మనిషి కర్మ బంధనాలకు దూరంగా ఉండలేడు. అదేవిధంగా కేవలము కర్మ సన్యాసం ద్వారా కూడా పూర్ణత్వము లభించదు అంటూ ఆ భగవంతుడు తెలియజేస్తాడు. ఎందుకంటే ఇక్కడ మనము కర్మలు బంధనాలను కలిగి ఉంటాయి. మనం చేసేటువంటి ప్రతి పని కూడా కొంత బంధనాలను కలిగి ఉంటుంది అని చెప్తారు. మరి ఆ విధంగా బంధనాలను కలిగి ఉన్నటువంటి ఆ కర్మలలో బంధనాలు కలిగి ఉన్నాయి కదా అని చెప్పేసి కర్మలు చేయకుండా ఉన్నట్లయితే ఆ కర్మ బంధనాలకు దూరంగా ఉండలేరు అని చెప్తూ ఉన్నారు. అందువలన కర్మలను మన యొక్క విద్యుక్త ధర్మాలు ఏవైతే ఉన్నాయో వాటిని తప్పక నిర్వర్తించవలసిందే అని చెప్తున్నారు. అదేవిధంగా పరిపూర్ణతను సాధించాము అనేటువంటి ఉద్దేశంతో కర్మలను వదిలివేయడం, కర్మ సన్యాసం. అన్ని రకాలైనటువంటి కర్మలను త్యజించి ఉండేటువంటి విధానం ఏదైతే ఉందో అది కర్మ సన్యాసం అంటారు. మరి ఆ కర్మ సన్యాసం చేసినంత మాత్రాన కూడా పూర్ణత్వము లభించదు అర్జున అంటూ తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, నహి కచ్చిత్ క్షణమపి జాతు తిష్టత్య కర్మ కృతు కార్యతే హ్యవశ కర్మ సర్వ ప్రకృతి జైర్గుణై. ప్రతి ఒక్కడు ప్రకృతి గుణాల ప్రభావాలకు లోనై అవశుడై కర్మలు చేస్తూనే ఉంటాడు. కర్మలు చేయకుండా ఈ ఒక్కడు ఒక్క క్షణం కూడా ఉండలేడు అంటూ తెలియచేస్తున్నారు. ఎందుకంటే ఈ భౌతిక ప్రపంచంలోనికి వచ్చిన తర్వాత ఆ ఈ భౌతిక ప్రపంచ సాంగత్వంలో త్రిగుణాలు సత్వ రజో తమో గుణాలు అనేటువంటి 3 గుణాల యొక్క ప్రభావాలకు లోనయ్యి వాటినే ప్రకృతి త్రిగుణాలు అని అంటారు. ఆ ప్రకృతి త్రిగుణాలకు లోనవడం వల్ల ఈ జీవుడు తన ప్రమేయం లేకుండానే ఈ కర్మలను ఆచరిస్తూ ఉంటారు అని చెప్తున్నారు. కర్మలు చేయకుండా ఏ ఒక్కడు కూడా ఒక క్షణం కూడా ఉండలేడు అంటూ ఆయన తెలియచేస్తూ ఉన్నారు. ఎందుకంటే ఈ మన దేహ అవసరాల కోసమైనా వీటి కోసమైనా మనము నిరంతరం కూడా ఆ కర్మలలో పాల్గొనవలసి ఉంటుంది అని చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తున్నారు, కర్మేంద్రియాన్ని సంయమ్య య ఆస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మ మిథ్యాచార సవుచ్యతే. ఇంకా ఆయన చెప్తూ ఉన్నారు, కర్మేంద్రియాలను అదుపులో ఉంచిన మనసులో మాత్రము ఇంద్రియ విషయములపైనే ఆలోచన చేస్తూ ఉండేవాడు తనను తానే మోసం చేసుకునే మిథ్యాచారి అనబడతారు అర్జున అంటూ చెప్తున్నారు. ఇక్కడ ఎందుకంటే మన యొక్క మనస్సును ఆ ఇంద్రియ భోగాల గురించి ఆలోచిస్తూ బయటకు మాత్రము అన్ని త్యజించిన వారిలాగా కనిపిస్తూ ఉంటుంటారు. అటువంటి వారిని ఇక్కడ మిథ్యా ఆచారులు, కపట ఆచార్యులు అని చెప్తూ ఉన్నారు. ఎందుకంటే వారు బయటికి మాత్రమే అన్ని వదిలివేసిన వాళ్ళలాగా కనిపిస్తూ ఉంటుంటారు. మనసులో మాత్రము ఆ ఇంద్రియ విషయాలపైన మమకారం ఉంటూ ఉంటుంది. ఇంకా అటువంటి వారు ఇక ఆ కృష్ణ చైతన్యంలో ఉండనటువంటి వారుగా భావిస్తారు. అటువంటి వారు తమను తామే మోసం చేసుకునేటువంటి వారుగా చెప్పబడుతూ ఉన్నారు. సో అటువంటి వారిని మిథ్యా ఆచారి అని చెప్తూ ఉన్నారు. అలాగే ఇక మరి నిజమైనటువంటి
వైరాగ్యము. సో ఇంతకుముందు చెప్పినటువంటిది ఏదైతే ఉందో అది కపట వైరాగ్యంగా చెప్పబడుతుంది. ఎందుకంటే మనసులో మాత్రము ఆలోచనలు ఉంటాయి. ఆ ఇంద్రియ విషయాలపైనే ఆలోచనలు ఉంటాయి. బయటకు మాత్రమే అన్నీ వదిలివేసినలాగా ఉంటారు. అటువంటి వైరాగ్యం ఏదైతే ఉందో అది కపట వైరాగ్యంగా చెప్పబడుతుంది. మరి వాస్తవానికి ఆ నిజమైనటువంటి వైరాగ్యము అంటే ఏమిటి అని చూస్తే ఇక్కడ మనకి చెప్తున్నారు. యస్త్వింద్రియాని మనసా నియమ్యారభతే అర్జున కర్మేంద్రియై కర్మయోగం ఆసక్త సవిష్యతి. సో ఇంకా ఆయన చెప్తున్నారు, ఓ అర్జున, మరో ప్రక్క శ్రద్ధావంతులు మనస్తో కర్మేంద్రియాలను అదుపు చేసి ఫలాపేక్ష లేకుండా కర్మయోగమును ప్రారంభిస్తే నిజంగా ఎంతో శ్రేష్ఠులు అవుతారు అంటూ ఆయన ఇక్కడ నిజమైనటువంటి వైరాగ్యము అంటే ఏమిటో చెప్తున్నారు. ఎందుకంటే ఇక్కడ మనకి సాధారణంగా మనకి ఆశ్రమ ధర్మాల్లో ఉండేటువంటి బ్రహ్మచారి, అలాగే గృహస్థ, అలాగే వానప్రస్థ, సన్యాసాశ్రమం వివిధ ధర్మాలుగా ఉంటాయి. మరి అందులో ఈ గృహస్థులుగా ఉంటూనే అంటే తన యొక్క విద్యుక్త ధర్మాలను తను నిర్వర్తిస్తూనే ఫలాపేక్ష లేకుండా కర్మయోగమును అంటే బుద్ధి యోగాన్ని ప్రారంభించినట్లయితే, అంటే నిష్కామ కర్మలను ఆచరిస్తూ ఉన్నట్లయితే వారు నిజంగా ఎంతో శ్రేష్ఠులు, వారు ఎంతో ఉత్తమమైన వారు అని చెప్తున్నారు. అంటే ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో చెప్తారు ఆయన. ఇక్కడ శ్రద్ధావంతులు అయినటువంటి వారు వారి యొక్క ధర్మాలను అంటే గృహస్థులుగా ఉండేటువంటి వారు గృహస్థులుగాను, బ్రహ్మచారిగా ఉంటూ అంటే ఎవరి ధర్మాన్ని వారు నిర్వర్తిస్తూనే ఆ భక్తి భావనలో ఉండేటువంటి వారు ఎంతో ఉత్తములు అనేటువంటి, అంటే ఇక్కడ అలా ఇతరులను మోసగించి ఆ కపట భక్తిని చేసేటువంటి వారి కంటే, అంటే అన్నీ వదిలివేశాము అనేటువంటి భావనలో బయటికి కనిపిస్తూ లోపల మాత్రం ఆ ఇంద్రియ విషయాలపైనే మమకారం ఉంచుకునేటువంటి వారి కంటే మన ధర్మాన్ని మనం అంటే గృహస్థులుగా ఉండి సంసార జీవితాన్ని గడుపుతూనే భక్తి భావనలో ఎవరైతే ఉంటారో వారు ఆ కపట భక్తిని అంటే సన్యాసులుగా వ్యవహరిస్తూ గరానా మోసగాళ్ళుగా ఉండేటువంటి వారి కంటే కూడా ఆ కపట భక్తిని ప్రదర్శించేటువంటి కపట యోగి కన్నా కూడా చాలా ఎంతో ఉత్తములు అని చెప్తున్నారు. అటువంటి వారు తన యొక్క జీవనార్థమై ఆ కపట ధ్యానం చేయువారి కంటే కూడా శ్రద్ధగా వీధులను శుభ్రం చేసేటువంటి వారు గొప్పవారు, ఉత్తములు అని చెప్తారు శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో. ఇక్కడ మనకి ఈ ఉన్నటువంటి వారు వీరు పూరి జగన్నాథ రథయాత్ర జరుగుతూ ఉన్నప్పుడు ఆయన ఆ రథయాత్రకు ముందుగా ఉండి ఆ రోడ్లన్నీ కూడా బంగారు చీపురుతో ఊడ్చేటువంటి రాజుగా ఉండేటువంటి వారు, అంటే తన యొక్క రాజ్యాన్ని పరిపాలిస్తూ తన ధర్మాన్ని తను నిర్వర్తిస్తూనే భక్తి భావనలో నిష్కామ కర్మలను చేస్తూ ఉన్నట్లయితే వారు ఎంతో శ్రేష్ఠులు అని చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, నియతం కురు కర్మత్వం కర్మ జ్యాయో హ్యకర్మణః శరీర యత్రాపి చ తే న ప్రసిద్ధేద కర్మణః. నీ కర్తవ్య కర్మను నీవు చెయ్యవలసిందే, అంటే ఎవరి ధర్మాలను వారు చెయ్యవలసిందే. అంటే క్షత్రియుడుగా ఇక్కడ అర్జునుడు యుద్ధం చేయవలసినటువంటిది. సో కాబట్టి నీ కర్తవ్యమైనటువంటి యుద్ధాన్ని నీవు తప్పక ఆచరించవలసిందే అంటూ చెప్తూ ఉన్నారు. నీ కర్తవ్య కర్మను నీవు చేయవలసిందే, ఎందుకంటే ఆ విధంగా చేయడము కర్మలు విడిచిపెట్టడం కంటే ఉత్తమమైనది అని చెప్తున్నారు. కర్మలు చేయకుండా మనిషి తన దేహాన్నైనా పోషించుకోలేడు అంటూ తెలియచేస్తూ ఉన్నారు. ఇంకా మరి ఆ చేసేటువంటి కర్మలను ఏ విధంగా మనము ఆచరించాలి అంటే ఆ కర్మకాండలను కర్మయోగాలుగా ఎలా మార్చుకోవాలి అనేటువంటి విషయాన్ని ఇక్కడ ఆ కృష్ణ భగవానులు వారు తెలియచేస్తూ ఉన్నారు. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్త
సంగ సమాచర. సో ఇక్కడ మనం చేసేటువంటి కర్మలను ఏ విధంగా చెయ్యాలి అనేటువంటి విషయాన్ని తెలియచేస్తున్నారు. విష్ణువు కొరకు యజ్ఞ రూపంలో చేసే కర్మలు చెయ్యాలి, లేనిచో ఈ భౌతిక జగత్తులో కర్మ బంధకారమవుతుంది. అందుకే ఓ కుంతీ కుమారుడా, నీకు నిర్దేశించబడిన విధులను వాటి ఫలితములపై ఆసక్తి లేకుండా విష్ణువు తృప్తి కోసము నిర్వర్తించుము అంటూ చెప్తున్నారు ఇక్కడ. అంటే మనము ఏదైనా మన పనులను మనం చేస్తూ ఉన్నట్లయితే ఆ పనులను మనము ఏదో ఫలితాలను ఆశించకుండా ఇది నా యొక్క ధర్మము, ఎవరి వృత్తి ధర్మాన్ని వారు నిర్వర్తిస్తూ ఉండాలి అని చెప్తుంటారు. సో కాబట్టి ఇక్కడ చెప్తున్నటువంటి అంశం ఏంటంటే, సాధారణంగా దేహ పోషణకైనా ప్రతి ఒక్కరూ కూడా కర్మలు చేయవలసే ఉంటుంది అని చెప్తున్నారు. ఆ ప్రయోజనం సిద్ధించేటువంటి రీతిలో వర్ణాశ్రమాలకు సంబంధించినటువంటి విద్యుక్త ధర్మంలో నిర్వర్తించబడినది. అలాగే యజ్ఞము అనగా విష్ణువు లేదా యోగ కర్మలు అని చెప్తారు ఇక్కడ. యజ్ఞ రూపంలో చేయాలి అని చెప్తున్నారు. యజ్ఞము అంటే విష్ణువు లేదా యజ్ఞ కర్మలు. అయితే ఆ యాగ కర్మలన్నీ కూడా విష్ణు ప్రీత్యర్థం చెయ్యాలి అని చెప్తారు. ఎందుకంటే యజ్ఞో వై విష్ణు అని వేదాలు పలుకుతున్నవి కనుక మనం చేసేటువంటి కర్మలన్నీ కూడా, ఆ యోగాలన్నీ కూడా, ఆ యాగ కర్మలన్నీ కూడా ఆ భగవంతుని యొక్క విష్ణువు యొక్క ప్రీత్యర్థం చెయ్యాలి అని చెప్తారు. ఆ విధంగా చేయడం వల్ల ఇక ఆ శుభ అశుభ కర్మల యొక్క ఫలాలు ఏవి కూడా ఆ చేసినటువంటి వారిని బంధించవు అని చెప్తారు. సో కనుక మనం చేసేటువంటి కర్మలను ఆ భగవత్ సంబంధంలో, ఆ కృష్ణ భక్తి భావనలో చేయాలి అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు, సహయజ్ఞ ప్రజా సృష్ట్వా పూరోవాచ ప్రజాపతి అనేన ప్రసవిష్యద్వం ఏష వోష్ట్విష్ట కామదుక్. సో ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, సృష్టి ప్రారంభంలో సర్వజీవులకు ప్రభు అయినటువంటి ఆ భగవంతుడు మానవులను మరియు దేవతా సమూహములను విష్ణు ప్రీత్యర్థమై యజ్ఞాలతో సహా అంటే వాటన్నిటినీ సృష్టించి జగత్తుకు పంపారు. ఈ జగత్తులోనికి పంపించి ఈ యజ్ఞముల చేత మీరు సంపన్నులు కండి. ఎలా అంటే వీని ఆచరణము అంటే ఆ యజ్ఞాల యొక్క ఆచరణము మీ సుఖ జీవనమునకు మరియు బంధ విముక్తికి కావలసినటువంటి సర్వ అభిష్టాలను వసుకుతుంది అంటూ ఆ భగవంతుడు ఆశీర్వదించి పంపారు అని చెప్తారు. ఈ సృష్టిని ప్రారంభించినప్పుడు, సృష్టి ప్రారంభంలో ఈ జీవులన్నింటికీ కూడా ప్రభువు అయినటువంటి ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారు ఆ మానవులను అలాగే ఆ దేవతా సమూహాలను మన యజ్ఞాలతో సహా ఆయన సృష్టించి భౌతికమైనటువంటి జగత్తుకు పంపించారు అని చెప్తున్నారు. పంపించి మీరు ఒకరికొకరు సహకరించుకోవడం ద్వారా సుఖమైనటువంటి జీవన విధానాన్ని గడపండి అంటూ వారందరినీ దీవించి ఆ భగవంతుడు ఈ ప్రపంచంలోనికి అంటే ఈ భౌతిక జగత్తులోనికి పంపించారు అని చెప్తారు. కనుక పరస్పర సహకారము ద్వారా అంటే మనము మన యొక్క ధర్మాలను సక్రమంగా నిర్వర్తిస్తూ ఉన్నట్లయితే వాటికి సంతసించినటువంటి ఆ అధిష్టాన దేవతలు ఎవరైతే ఉన్నారో వారు అంటే వర్షాలను కురిపించడము, సరైనటువంటి గాలి వెలుతురు ఇవన్నీ కూడా ఇవ్వడము ద్వారా ఈ సుఖమైనటువంటి జీవన విధానాన్ని పొందవచ్చు అని చెప్తూ ఉంటుంటారు. సో ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, యజ్ఞ శిష్టాసిన సంతో ముచ్యంతే సర్వకిల్బిషైః భుంజతే తే త్వఘం పాప ఏ పచంత్యాత్మ కారణాత్. మొదట యజ్ఞములో నివేదించిన ఆహారమునే భుజించే భగవంతుని భక్తులు అన్ని రకాల పాపముల నుండి విముక్తి పొందుతారు. వ్యక్తిగత అవసరాల కోసం ఆహారాన్ని తయారు చేసే ఇతరులు నిజానికి
పాపాన్ని మాత్రమే తింటారు అంటూ భగవంతుడు మనము ఏ విధంగా జీవించాలి అనేటువంటి అంశాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నారు. అంటే భగవంతుని యొక్క భక్తులు లేదా కృష్ణ భక్తి రసాభావితులైనటువంటి వారు ఇక్కడ మనకి భగవంతునికి నైవేద్యం సమర్పించి దానిని ఆ ప్రసాదాన్నే తీసుకోవాలి అని చెప్తారు. అలా తీసుకోవడం ద్వారా మనకి మనం తయారు చేసుకున్నటువంటి ఆ పదార్థాలకు ఏవైనా బంధనాలు ఉన్నట్లయితే ఆ బంధనాలన్నీ కూడా భగవంతునికి నైవేద్యంగా సమర్పించడం ద్వారా అవన్నీ కూడా తొలగిపోతాయి అని, తద్వారా ఆ పాపాలన్నింటి నుండి కూడా విముక్తి చేయబడి ఆ జీవులు ఈ బంధనాల నుండి విముక్తులవుతారు అని. అలా కాకుండా తన అవసరాల కోసమే నాకిది ఇష్టము, నేను దీన్ని తయారు చేసుకోవాలి, నాకు బాగా ఇష్టం ఉంది అనేటువంటి భావనలో ఎవరైతే ఆ వ్యక్తిగత అవసరాల కోసం ఆహారాన్ని తయారు చేసుకొని జీవిస్తూ ఉంటుంటారో అటువంటి వారు నిజానికి ఆ బంధనాలన్నీ కూడా వారికి కలుగుతాయి. అంటే ఆ పాపాన్ని వారు తీసుకుంటూ ఉంటున్నారు అని చెప్తున్నారు. సో కాబట్టి ఇక్కడ ఈ సృష్టిలో వచ్చేటువంటి మనకు లభించినటువంటి వాటికి ఆ సృష్టిలో మరి అవన్నీ కూడా సమకూర్చినటువంటి ఆ భగవంతునికి మనము కృతజ్ఞతా భావంతో మనకు లభించినటువంటి వాటిని అంటే మనము ముందు ఆ భగవంతునికి సమర్పించి తీసుకోవడం ద్వారా ఎటువంటి బంధనాలు మనకి ఉండవు అని చెప్తున్నారు. అంటే మన కొరకే, అంతేగాని భగవంతునికి సమర్పించడం వల్ల ఆయనకేదో లేదు అని కాదు. ఇక్కడ ఆ బంధనాలన్నింటి నుండి కూడా మనల్ని బయటపడవేయడానికి ఆ భగవంతునికి సమర్పించి తీసుకోవాలి అని చెప్తుంటుంటారు. అలాగే ఇక్కడ మనకి యజ్ఞ చక్రము అనేటువంటి ఇది తెలియచేస్తుంది. ఏంటంటే ఈ సృష్టిని లోకి వచ్చినప్పుడు అంటే భగవంతుడు ఈ సృష్టిని ప్రారంభించే ముందు మనకి ఆ కొంత దేవతా సమూహాలను ఇవ్వడం జరిగింది అనుకున్నాము. అందులో మనకి ముందుగా ఆది పురుషుడిగా ఉండి అంటే ఉండేవాడు బ్రహ్మని సృష్టిస్తారు. తద్వారా వేదాలు అంటే జ్ఞానమును ఇవ్వడం జరిగింది. ఆ ఆ జ్ఞానాన్ని తెలుసుకున్నటువంటి జీవులు మన యొక్క కర్తవ్యాన్ని మనం సక్రమంగా తెలుసుకొని మన ధర్మాన్ని మనం సక్రమంగా నిర్వర్తిస్తే ఆ మన కర్తవ్య నిర్వహణే మన స్వధర్మాలు ఏవైతే ఉన్న ఆ ధర్మాలను మనం సక్రమంగా నిర్వర్తిస్తే అదే యజ్ఞం అవుతుంది అని చెప్తారు. ఆ యజ్ఞానికి సంతసించినటువంటి దేవతలు పుష్కలంగా వర్షాలను, వెలుతురు కావలసినవన్నీ కూడా సమకూరుస్తారు. తద్వారా ఆ వర్షాల ద్వారా మనకి ధాన్యం లభిస్తుంది. మరి ధాన్యం పైనే ఆధారపడి జీవులన్నీ కూడా జీవిస్తూ ఉంటుంటారు అని చెప్తారు. సో ఈ విధంగా యజ్ఞ చక్రం ఉంటూ ఉంటుంది. సో ఇక్కడ చెప్తున్నారు ఆయన, అన్నాద్భవంతి భూతాని పర్జన్యాదన్న సంభవః యజ్ఞాద్భవతి పర్జన్యో యజ్ఞ కర్మ సముద్భవః. ఆయన చెప్తున్నారు జీవులన్నీ ధాన్యము పైనే ఆధారపడి జీవిస్తాయి. మరి ఆ జీవులన్నీ ఆధారపడి జీవించేటువంటి ఆ ధాన్యము ఎలా వస్తుందంటే ధాన్యము వర్షం వల్ల ఉత్పన్నమవుతుంది అని చెప్తున్నారు. మరి వర్షాలు ఎలా వస్తాయి అంటే ఇక్కడ చెప్తున్నారు యజ్ఞ ఆచరణము మూలంగా వర్షం కురవగా యజ్ఞము విద్యుక్త కర్తవ్యముల నుండి సంభవిస్తూ ఉన్నది. ఇక్కడ యజ్ఞము అంటే మన ధర్మాలను మనం సక్రమంగా నిర్వర్తించడమే యజ్ఞము అని చెప్తుంటున్నారు. సో కాబట్టి ఆ విధంగా మన ధర్మాలను మనం సక్రమంగా నిర్వర్తిస్తూ పోయినట్లయితే దానికి సంతసించినటువంటి ఆ యజ్ఞ ఆచరణల మూలంగా మనకి ఆ సంతసించినటువంటి దేవతలు వర్షాలను కురిపించడము, కావలసినవన్నీ కూడా సమకూర్చడము జరుగుతుంది. సో తద్వారా ధాన్యము లభిస్తుంది. ధాన్యము ద్వారా జీవులన్నీ కూడా జీవిస్తూ ఉంటాయి అని చెప్తుంది. ప్రతి జీవికి కూడా ఆధారము మనకి ధాన్యాలు. సో ఈ విధంగా సృష్టిలో మనకి ఇచ్చినటువంటి ఆ భగవంతుడు ఏ విధంగా జీవించాలి అనేటువంటి విషయాన్ని ఆయన మనకి ఇవ్వడం జరిగింది. సో ఇంకా చెప్తున్నారు ఆయన, యస్త్వాత్మరతిరేవ స్యాద్ ఆత్మతృప్తచ్చ మానవః ఆత్మన్యేవ చ సంతుష్టః తస్య కార్యం న విద్యతే. సో కానీ ఇంకా ఆయన చెప్తూ ఉన్నారు,
ఆత్మానుభూతితో కూడిన జీవితంతో ఆత్మలోనే ఆనందాన్ని పొందుతూ పరిపూర్ణ జ్ఞానంతో సంతృప్తి, సంతోషము పొందేవాడికి చేయవలసినటువంటి కర్మలు ఏవీ ఉండవు అని చెప్తున్నారు. సో ఎవరైతే సంపూర్ణమైనటువంటి జ్ఞానాన్ని పొందుతారో, ఆ సంపూర్ణమైనటువంటి జ్ఞానాన్ని పొంది అంటే ఆత్మానుభూతితో కూడినటువంటి జీవితంతోనే ఆత్మలో ఆనందాన్ని పొందుతూ పరిపూర్ణమైనటువంటి జ్ఞానంతో ఎవరైతే సంతృప్తిగాను, సంతోషంగాను ఉండగలుగుతుంటారో, ఇక వారు చేయవలసినటువంటి కర్మలేవి కూడా లేవు అని ఇక్కడ చెప్తున్నారు. అంటే సాధారణంగా ఆ భగవంతుని యొక్క ప్రీతిథ్యమే, ఆ భగవంతుని అంటే పూర్ణంగా, సంపూర్ణంగా కృష్ణ భక్తి భావనలో ఉన్నటువంటి వారికి ఇక ఆ ఆ కృష్ణ కర్మల చేత సంపూర్ణమైనటువంటి వారు ఇంకా చేయవలసినటువంటిది ఏది కూడా ఉండదు అని తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు, యద్ యదాచరతి శ్రేష్టః తత్తదేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తద్ అనువర్తతే. ఇంకా చెప్తున్నారు ఆయన, గొప్ప వ్యక్తి ఏ పని చేస్తే సామాన్య జనులు దానిని అనుసరిస్తారు. ఉత్తమ కర్మల ద్వారా అతను నెలకొల్పినటువంటి ప్రమాణాన్ని ప్రపంచమంతా అనుసరిస్తూ ఉంటుంది అంటూ చెప్తూ ఉన్నారు. సో ఇక్కడ సాధారణంగా ఎవరైతే ఆ గొప్ప వ్యక్తులు ఉన్నారో అంటే ఆత్మానుభూతి పొందినటువంటి వారు ఎవరైతే ఉన్నారో అటువంటి వారు ఏవైతే ప్రమాణాలను నెలకొల్పుతారో, ఆదర్శప్రాయులైనటువంటి వారు ఏవైతే ప్రమాణాలను నెలకొల్పుతారో వాటిని ఈ సాధారణమైనటువంటి జనులందరూ కూడా ఆచరిస్తూ ఉంటుంటారు అని చెప్తుంటారు. సో కాబట్టి ఇక్కడ మరి ఆ సామాన్య జనులకు మార్గదర్శకంగా ఉండేటువంటి, సమాజంలో మార్గదర్శకులుగా ఉండేటువంటి వారు ఎప్పుడు కూడా వారు దేనిని ఆచరిస్తారో దాన్ని మాత్రమే చెప్తూ ఉంటుంటారు. సో అలా కానటువంటి వారు అంటే ఈ స్వంత ఆచరణ ద్వారా జనులకు బోధన చేయగలిగేటువంటి నాయకులు సాధారణమైనటువంటి జనులకు అవసరము అని చెప్తూ ఉంటుంటారు. మరి అటువంటి వాడు ఎలా ఉండాలి అంటే వారు ఏం చేస్తూ ఉంటారో దాన్ని మాత్రమే చెప్పగలిగేటువంటి వారు ఉండాలి. కానీ ఇక్కడ ఒక నాయకుడు అనేటువంటి వాడు తానే ధూమపానం చేస్తూ తన ఫాలోవర్స్‌కి ఎవరైతే ఉన్నారో అంటే తన అనుచరులకు ధూమపానం చేయవద్దు అని చెప్పాడు అనుకోండి, వారు వినరు కదా. సో నువ్వేం చేస్తున్నావో అదేం చేస్తాం, కానీ నీవేం చెప్పావో అది చేయమని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఇక్కడ ఎవరైతే మార్గదర్శకులుగా ఉండారో వారు దాన్ని ఏవి వారు ఆచరిస్తూ ఉంటుంటారో వాటిని మాత్రమే చెప్పాలి అని చెప్తారు. సో అంటే విద్యను బోధించడానికి ఒక గురువు ఉన్నట్లయితే అతడు చక్కటి నడవడికను కలిగి ఉండాలి. అతడు ఆ విషయాలపైన సరైనటువంటి అవగాహనను కలిగి ఉండాలి. అప్పుడే అతడు సక్రమమైనటువంటి బోధనను చేయగలుగుతారు. విద్యార్థులను సరైనటువంటి మార్గంలో ఉంచగలుగుతారు. అలాగే ఈ సమాజాన్ని లో మనకి అంటే ఇక్కడ ఉండేటువంటి సహజమైనటువంటి నాయకులు చూసినట్లయితే మొదటగా వచ్చేటువంటి వారు తల్లిదండ్రులు. ఎందుకంటే తల్లిదండ్రుల నుండి పిల్లలు అనేక విషయాలను నేర్చుకుంటూ ఉంటుంటారు. కాబట్టి తల్లిదండ్రులు ఆదర్శప్రాయంగా ఉండాలి అని చెప్తూ ఉంటుంటారు. సో భగవద్గీత మనకు మన జీవన విధానంలో మనం ఏ విధంగా ఉండాలి అనేటువంటి అంశాలను బోధిస్తుంది. సో కాబట్టి ఈ తల్లిదండ్రులుగా మనము మన కర్తవ్యాలను సక్రమంగా నిర్వర్తిస్తూ ఉన్నట్లయితే పిల్లలు కూడా వాటిని సక్రమమైనటువంటి విధానం, మనం చేసేది ఒక రకంగాను ఇంకొకటి చెప్తే వారు వినరు. సో కనుక అలాగే ఆ తర్వాత ఉపాధ్యాయులు సమాజంలో తల్లిదండ్రుల తర్వాత ప్రభావితం చేయగలిగేటువంటి వారు, పిల్లల్ని సమాజంలో ఉండేటువంటి వ్యక్తులను ప్రభావితం చేయగలిగేటువంటి వారు ఉపాధ్యాయులు. సో ఇంతకుముందు చెప్పినట్లుగాను అలాగే చైతన్య మహాప్రభువు చెప్తూ ఉంటుంటారు, విద్యను బోధించేటువంటి వాడు అంటే ఆ బోధించడానికి పూర్వమే గురువు చక్కని నడవడికను తెలుసుకొని ఉండాలి అని ఆయన చెప్తూ ఉంటుంటారు. అలాగే ఇక దేశాధినేతలు కూడా ఆదర్శప్రాయమైనటువంటి నేతలు ఉండాలి. అంతేకాని
ఇప్పుడున్నటువంటి పరిస్థితులలో ఈ దేశాధినేతలు, రాజకీయ నాయకుల గురించి ఎంత తక్కువగా మాట్లాడుకుంటే అంత మంచిది మనకి. మరి అది భౌతికమైనటువంటి ప్రపంచం ఉండేటువంటి విషయాల్లో. మరి ఆధ్యాత్మిక విషయాలలో కూడా, భక్తి భావనలలో కూడా ఎక్కడ పడితే అక్కడ ఆశ్రమాలు ఉన్నవి, ఎక్కడ పడితే అక్కడ గురువులు అనేటువంటిది కాకుండా విశ్వసనీయమైనటువంటి భక్తులను లేదా వేదాలలో తెలుపబడినటువంటి క్వాలిటీస్ ఉన్నటువంటి వ్యక్తులను మాత్రమే గురువులుగా ఎన్నుకోవాలి అని చెప్పారు. శ్రీల ప్రభుపాదుల వారు వంటి మహోన్నతమైనటువంటి జగద్గురువు వంటి గురువుల సాంగత్యంలో ఉండేటువంటి వారిని మనం ఎప్పుడు కూడా ఫాలో అవుతూ ఉండాలి. సో కాబట్టి ఆధ్యాత్మిక విషయంలో శ్రీల ప్రభుపాదుల వంటి విశ్వసనీయమైనటువంటి భక్తులను మనము ఆదర్శప్రాయంగా తీసుకుని ఆధ్యాత్మికంగా వృద్ధి చెందడానికి మనము ప్రయత్నం చేయాలి. ఇంకా ఆయన చెప్తున్నారు, నమే పార్థాస్తి కర్తవ్యం త్రిషు లోకేషు కించన నానవాప్తమవాప్తవ్యం వర్త ఏవ చ కర్మణి. ఓ పార్థ, ఇంకా ఆయన చెప్తున్నారు ఇక్కడ భగవంతుడు కృష్ణ భగవాన్లో ఈ విధంగా చెప్తున్నారు, ఓ అర్జున, ముల్లోకాలలోనూ నేను చేయవలసినటువంటి పని ఏమీ లేదు, నాకు లేనిది కానీ కావలసినది కానీ ఏమీ లేదు, అయినప్పటికీ విద్యుక్త కర్మలను నిత్యము నిర్వర్తిస్తూనే ఉన్నాను అంటూ ఆ భగవంతుడు. సో ఆయన రేపటి అధ్యాయంలో చెప్తుంటారు ఎందుకు మరి అవతారాలు తీసుకుంటూ ఉన్నారు, భగవంతుడు అవతారాలు తీసుకోవడము, ఈ లోకంలోకి రావడము ఎందుకు జరుగుతూ ఉంది అనేటువంటి అంశాలను ఆయన తెలియచేస్తూ ఉంటుంటారు. సో ఎందుకంటే ఆ భగవానుడు నియామకులందరికీ కూడా నియామకుడైన, అంటే పరమ నియామకుడైనటువంటి వాడు ఆయన. అంటే ఇక్కడ ఆయన ఈ సృష్టిలో ఉండేటువంటి ప్రతి జీవులు కూడా ఆయన యొక్క ఆధీనంలో ఉన్నటువంటివి. మరి అటువంటి ఆ భగవంతుడు ఈ సృష్టి మొత్తానికి కూడా నిర్దేశకుడుగా ఉన్నటువంటి వాడు. కాబట్టి ఆయనకు చేయవలసినటువంటి పని కానీ, ఇంకా లేనటువంటిది కానీ, కావలసినటువంటిది కానీ ఆయనకి ఏది కూడా ఉండదు. సో కాబట్టి మరి అటువంటి ఆ భగవంతుడు కూడా తన యొక్క కర్తవ్యాన్ని ఎప్పుడూ నిర్వర్తిస్తూనే ఉంటుంటాడు. వివిధ యుగాలలో, వివిధ అవతారాలలో వచ్చి ధర్మ సంస్థాపన చేయడం జరుగుతూ ఉంటుంటుంది. సో అందుకే ఆయన అంటున్నాడు, ఆయన ధర్మాలని ఆయన ఎప్పటికీ కూడా నిర్వర్తిస్తూనే ఉంటుంటాడు. ప్రకృతి క్రియమానాని గుణై కర్మాని సర్వశః అహంకార విమూఢాత్మ కర్తాహమితి మన్యతే. నిజానికి అన్ని కార్యములు కూడా ప్రకృతి త్రిగుణముల చేతనే చేయబడును, కానీ జీవాత్మ మిథ్యా అహంకారంతో కర్మలను తానే చేస్తున్నాను అని తలుస్తూ ఉంటాడు అర్జున అంటూ చెప్తున్నారు. సో ఎందుకంటే ఇక్కడ ఈ ప్రకృతి త్రిగుణాల యొక్క ఆధిపత్యంలోనే జీవుడు అవశుడై కర్మలను, అంటే జస్ట్ పప్పెట్స్ లాగా, ఒక తోలుబొమ్మలాగా మనము ఈ ప్రకృతిలో ఉండేటువంటి ఆ గుణాల, ఇంద్రియాలను తృప్తిపరచుకునేటువంటి ఒక భావనలతో ఆ సత్వ రజో తమో గుణాల యొక్క ప్రభావితం చేత మనము ఆ కార్యాలన్నీ కూడా చేసుకుంటూ పోతూ ఉన్నాము అని ఆయన తెలియచేస్తూ ఉన్నారు ఇక్కడ. ఇంకా చెప్తూ ఉన్నారు ఆయన, శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్ స్వనుష్ఠితాత్ స్వధర్మే నిధనం శ్రేయః పరధర్మో భయావహః. పరధర్మమును చక్కగా నిర్వహించుట కంటేను గుణరహితమైనను స్వధర్మమును ఆచరించుట ఉత్తమము. పరధర్మ ఆచరణము హానికరమగుటచే దానిని పాటించుట కంటేను స్వధర్మాచరణమునందు నాశనము పొందుటయైనను ఉత్తమమే అయినది అర్జున అంటూ చెప్తున్నారు. సో ఇక్కడ ఆ భగవంతుడు చెప్తున్నారు, అంటే ఎవరి ధర్మాన్ని వారు చక్కగా నిర్వహించాలి అని చెప్తున్నారు. అంతేకాని ఆ పరధర్మమైనటువంటి ఆ పరధర్మాన్ని చక్కగా నిర్వహించడం కంటే కూడా తన యొక్క స్వధర్మము గుణరహితమైనా కానీ దానిని ఆచరించడమే ఉత్తమమైనది అంటున్నారు. పరధర్మ ఆచరణము హానికరమైనది అని, కాబట్టి దానిని ఆచరించవద్దు అని, స్వధర్మాన్ని చెయ్యాలి, స్వధర్మమందు నాశనమైన అది ఉత్తమమైనది అంటూ ఉన్నారు.
సో అందుకే ఇక్కడ ఆ కృష్ణ భగవానుల వారు అర్జునుడితో అంటుంటాడు, నీ ధర్మమైనటువంటి యుద్ధాన్ని నీవు నిర్వర్తించవయ్యా. ఆ యుద్ధంలో నేనెవరినో చంపుతున్నాను, పాపం అంటుతుందా, లేకపోతే ఆ దుర్మార్గులను చంపడం ద్వారా మాకు పాపభీతి కలుగుతుందనేటువంటి భావనలో ఉంటున్నాడు. సో అయినా పర్వాలేదు, ఒకవేళ నీవు చంపుతున్నాను అనేటువంటి భావనలో ఉన్నా నీ ధర్మమైనటువంటి యుద్ధాన్ని నీవు నిర్వర్తించడమే ఉత్తమము అని చెప్తున్నారు. ఆ పరధర్మాన్ని, ఎందుకంటే అర్జునుడు తన స్వధర్మమైనటువంటి క్షత్రియుడిగా తన స్వధర్మమైనటువంటి యుద్ధాన్ని వదిలివేసి తనకు సంబంధం లేనటువంటి ఒక బ్రాహ్మణుడు సన్యాసి ఉండేటువంటి లాగా నేను భిక్షమెత్తుకోనైనా జీవిస్తాను కానీ యుద్ధం చెయ్యనయ్యా అన్నాడు. సో అది సరైనటువంటిది కాదు అంటూ బోధిస్తూ ఉన్నాడు అర్జునుడికి కృష్ణ భగవానుల వారు. సో కాబట్టి ఎవరి కర్తవ్యాన్ని వారు తప్పక నిర్వర్తించవలసిందే. ఆ కర్తవ్య నిర్వహణలో వారు నాశనం పొందినా కానీ అది వారికి మంచే జరుగుతుంది తప్ప ఎటువంటి నష్టము వారికి ఉండదు అని చెప్తూ ఉన్నారు. అంటే ఇంతకుముందు కూడా చెప్పడం జరిగింది, ఒకవేళ ఈ ధర్మయుద్ధంలో నీవు మరణించినట్లయితే స్వర్గాన్ని పొందుతావు అర్జున, లేదా యుద్ధంలో నీవు గెలిచినట్లయితే నీకు రాజ్య సుఖాలను నువ్వు అనుభవించవచ్చు అని చెప్తూ ఉన్నారు. సో అదేవిధంగా మన ధర్మాలను మనం సక్రమంగా నిర్వర్తిస్తూ ఉన్నట్లయితే ఆ భగవంతుడు మనకు కావలసినటువంటి ఫలితాలను ఆయనే అందిస్తూ ఉంటుంటారు. సో ఇంకా ఆ విధంగా విన్న తర్వాత అర్జునుడు మరలా కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు. అర్జున ఉవాచ అతకేన ప్రయుక్తోయం పాపం చరతి పూరుషః అనిచ్చన్నపి వార్ష్ణేయ బలాధివ నియోజితః. అర్జునుడు అడుగుతూ ఉన్నాడు కృష్ణ భగవానుల వారిని, ఓ వృష్ణివంశీయుడా, ఇష్టం లేకపోయినా మానవుడు దేని బలవంతం వల్ల పాపాలు చేస్తూ ఉన్నాడు అని అడుగుతూ ఉన్నాడు. వాస్తవానికి మనం ఏదైనా చెడు పనులు లేదా అవి మంచివి కాదు అని అనిపించినా కానీ ఒక్కొక్కసారి చేస్తూ ఉంటుంటారు. ఎందుకంటే ఇక్కడ దుర్యోధనుని నీవు ఎందుకు దుర్మార్గమైనటువంటి పనులు చేస్తూ ఉన్నావు అంటే, అది నాకు చెడు అని తెలుసు, అయినా నాకు అవి చెయ్యాలి అనిపిస్తుంది ఉంటుంది అంటాడట. అదేవిధంగా ఇక్కడ కృష్ణుణ్ణి అర్జునుడు అడుగుతున్నాడు, ఓ వృష్ణివంశీయుడా అంటే ఓ యదువంశీయుడా అని అర్జునుడు కృష్ణ భగవానుల వారిని సంబోధిస్తూ, సాధారణంగా మనం చేసేటువంటి పనులు కొన్ని మనకి అవి సరైనవి కావు అని అనిపిస్తూ ఉన్నా అయినా చేస్తూ ఉంటుంటాడు మానవుడు. సో ఎందువల్ల ఆ విధంగా దేని బలవంతం వల్ల అవి తప్పు అని తెలిసినా ఆ వాటిలోనే నిమగ్నమవుతూ ఉంటుంటాడు అంటూ అర్జునుడు కృష్ణ భగవానుల వారిని అడగడం జరుగుతుంది. దానికి ఆ భగవంతుడు సమాధానం చెప్తూ ఉన్నారు ఇక్కడ. శ్రీ భగవానువాచ కామయేష క్రోధయేష రజోగుణ సముద్భవః మహాశనో మహాపాప్మ విద్యే నమిహ వైరిణం. సో ఆయన చెప్తున్నాడు, కామయేష క్రోధయేష అంటే ఇక్కడ ఆయన చెప్తున్నాడు, అర్జున అది కేవలము కామమే. అంటే ఏదైతే నీవు దేని బలవంతం వల్ల చెడు పనులు చేస్తున్నాడు మానవుడు అని అడిగావే, మరి ఆ బలవంతం ఏమిటంటే కామము అంటే కోరికలు. మనలో కలిగేటువంటి ఈ కోరికల వలనే మానవుడు ఆ దుర్మార్గమైనటువంటి పనులు చేస్తాడు. మరి ఎందుకు చేస్తున్నాడు అంటే, ఆ కామము ఎలా కలుగుతుంది అంటే అది రజోగుణం వల్ల కలుగుతుంది. అంటే మనకి ప్రకృతి త్రిగుణాలలోని ఒక గుణమైనటువంటి సత్వ రజో తమో గుణాలలోని ఒక గుణమైనటువంటి ఆ రజోగుణం వల్ల అది ఈ కామము ఏర్పడుతుంది, కోరికలు కలుగుతాయి. తర్వాత అది క్రోధంగా పరిణమిస్తుంది. అంతే కదా, కామం కోరికలు నెరవేరలేదు అనుకోండి, మనకి బాగా కోపం వచ్చేస్తూ ఉంటుంది. సో కనుకనే ఆయన అంటున్నారు ఇక్కడ, ఆ ఆ రజోగుణం వల్ల ఈ కోరికలు పుడుతుంటాయి, ఆ కామం ఏర్పడుతుంది, అది తర్వాత కోపంగా పరిణమిస్తుంది. ఇదియే ఈ ప్రపంచాన్ని కబలించేసేటువంటి
పాపమయమైనటువంటి శత్రువు అని చెప్తున్నారు. అంటే కోరికలను త్యజించాలి అని చెప్తూ ఉన్నారు ఇక్కడ. అంటే ఆ ఇంద్రియ విషయాల నుండి మనము, ఆ ఇంద్రియార్థాల నుండి మనము వైరాగ్యాన్ని ప్రదర్శించాలి అని చెప్తూ ఉన్నారు ఇక్కడ కృష్ణ భగవానుడు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ధూమేనా వ్రియతే వైహినిః యథా దర్శో మలేన చ యతోల్బేనావృతో గర్భః తథా తేనేదమావృతం. సో ఆయన ఇంకా చెప్తూ ఉన్నారు, పొగ చేత అగ్ని, మురికి చేత అద్దము, గర్భం చేత పిండము కప్పివేసినట్లుగా జీవుడు ఈ కామం యొక్క వివిధ దశల చేత ఆవరించబడి ఉంటాడు అని చెప్తున్నారు. సో అంటే ఇక్కడ ఆ జీవుడి యొక్క శుద్ధ చైతన్యం ఏదైతే ఉందో అది మరుగుపరిచేటువంటి ఆవరణ దశలు 3 రకాలుగా ఉన్నాయి అని చెప్తున్నారు. అది ఒకటి పొగ, రెండవది మురికి, మూడవది గర్భం అని 3 విధాలుగా 3 ఆవరణాలుగా చెప్పడం జరుగుతుంది. అంటే ఇక్కడ ఆ ఆవరణంలో అగ్ని యందు ఉండేటువంటి పొగ, పొగ చేత ఆవరించబడి ఉన్నప్పుడు అగ్ని మనకి కనిపించదు. అలాగే జీవుడిలో ఉండేటువంటి చైతన్యము, జ్ఞానము, అజ్ఞానము అనేటువంటి పొగ చేత కప్పబడుతూ ఉంటుంది. కనుకనే అతడు తన జ్ఞానాన్ని కోల్పోయి ఆ అజ్ఞానంని ప్రదర్శిస్తూ ఉంటుంటారు అని చెప్తారు. అలాగే అద్దము మన ప్రతిబింబాన్ని, ప్రతిదాన్ని కూడా స్పష్టంగా కనిపించే విధంగా చేస్తుంది. కానీ అద్దం పైన మురికి ఏర్పడినట్లయితే ఆ ప్రతిబింబము స్పష్టంగా కనిపించదు. అలాగే ఆ జీవుడిలో ఉండేటువంటి జ్ఞానాన్ని అజ్ఞానము ఆవరించి ఉన్నప్పుడు కూడా ఆ జ్ఞానము సరిగా ప్రదర్శితం అవదు. అలాగే ఇక పిండం, గర్భంలో ఉండేటువంటి పిండం ఎలాగైతే ఆవరించబడి అది ఎటు కూడా తన ప్రభావాన్ని ఎటు ప్రదర్శించలేనటువంటి విధంగా ఉంటుంది. సో అదే మాదిరిగా జీవుడిలో ఉండేటువంటి ఈ జ్ఞానము ఆ అజ్ఞానము అనేటువంటి వివిధ ఆవరణాల చేత, పొగ, మురికి, అలాగే గర్భం వంటి ఆవరణాల చేత ఆవరించబడి ఉంటుంది అని చెప్తారు. సాధారణంగా మనము మానవులలో ఉండేటువంటి ఈ అజ్ఞానం ఏదైతే ఉందో ఆ అగ్నిలో అగ్నిలో ఉండేటువంటి పొగ, అగ్ని అందలి ఉండేటువంటి పొగలాగా చెప్తూ ఉంటుంటారు. అందుకనే మానవులలో కొంత విచక్షణ జ్ఞానం ఎక్కువగా ఉంటుంది. త్వరగా ఆ అజ్ఞానం నుండి బయటపడేటువంటి అవకాశం ఉంటుంది. సో కాబట్టి అంటే ఇక్కడ మానవులలో ఉండేటువంటి అజ్ఞానము పొగతో పోల్చబడింది. అలాగే జంతువులలో ఉండేటువంటి అజ్ఞానం ఏదైతే ఉందో అది అద్దంపై ఉన్నటువంటి మురికితో పోల్చబడింది. మరి ఇక వృక్షాలలో ఉండేటువంటి అజ్ఞానం, అన్ని కూడా జీవులేవి. ఆ వృక్షాలలో ఉండేటువంటి అజ్ఞానము ఆ గర్భం చేత పోల్చబడుతుంది. అంటే చాలా ఎక్కువగా ఉంటుంది అని అర్థం ఇక్కడ. సో కాబట్టి మానవులుగా ఉన్నటువంటి మనము త్వరగా ఆ అజ్ఞానం నుండి బయటపడి జీవుడి యొక్క తత్వం, నిన్న చెప్పినటువంటి భగవద్మయము అయినటువంటి జీవన విధానాన్ని గురించి భగవంతుడు చెప్పడం జరిగింది. అంటే ఆ భగవత్ సంబంధంలో, అంటే మనము ఈ దేహం కాదు, ఆత్మలము, శాశ్వతమైనటువంటి ఆత్మలము అనేటువంటి భావనలలో ఉండి మన యొక్క కర్మలను మనము కర్తవ్య భావనతో చేస్తూ ఫలాపేక్ష రహితంగా ఉన్నట్లయితే, ఎటువంటి కోరికలను త్యజిస్తూ ఉన్నట్లయితే మనము సుఖమైనటువంటి జీవన విధానాన్ని గడపవచ్చు అని తెలియచేస్తుంది మనకి భగవద్గీత. ఆ భగవంతుడు మనకి తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఇక్కడ, ఇంద్రియాని మనోబుద్ధి రస్యాధిష్టానముచ్యతే ఏతైర్విమోహయత్యేష జ్ఞానమావృత్య దేహినం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, ఇంద్రియాని మనోబుద్ధి రస్యాధిష్టానముచ్యతే ఏతైర్విమోహయత్యేష జ్ఞానమావృత్య దేహినం అంటున్నారు. అంటే ఈ కామానికి, అంటే ఈ కోరికలకు, మనలో కలిగేటువంటి ఈ కోరికలు ఏవైతే ఉన్నాయో ఆ కోరికలకు ఇంద్రియాలు
మనస్సు, బుద్ధి ఆశ్రయాలు అని చెప్తారు అర్జున అంటున్నారు. వీటి ద్వారా జ్ఞానాన్ని ఆవరించి దేహదారులకు మోహం కలగజేస్తుంది ఆ కామము అంటూ తెలియచేస్తున్నారు. అంటే ఆ జ్ఞానాన్ని ఆవరించేసి ఈ దేహాన్ని ధరించినటువంటి జీవులందరిలో కూడా మోహాన్ని కలగజేస్తుంది అని చెప్తున్నారు. మనకి ఇంద్రియాలు 5 ఇంద్రియాలు అంటే పంచేంద్రియాలు అని చెప్తుంటాం. కళ్ళు, నాలుక, ముక్కు, చెవి, చర్మం, అలాగే మనస్సు, బుద్ధి, ఇవి ఆ కామానికి అంటే కోరికలకు ఆశ్రయాలు అని చెప్తున్నారు. వీటి ద్వారానే అంటే మన ఇంద్రియాలకు మన కళ్ళకు మంచిగా కనిపించగానే అది పొందాలి అనేటువంటి కోరిక కలుగుతూ ఉంటుంది. ఏదైనా చెవులకు ఇంపుగా వినిపించగానే దాన్ని ఒక రకమైనటువంటి శబ్దాలు వినాలి అనేటువంటి కోరిక కలుగుతుంది. ఏదైనా ముక్కుకు వాసన మంచిగా వచ్చిందనుకోండి, అది పొందాలి, అది దాన్ని అనుభవించాలి అనేటువంటి ఇది కలుగుతుంది. అలాగే చర్మ స్పర్శ, అలాగే నాలుక రుచి. సో ఈ విధంగా అవన్నీ ఆ ఇంద్రియ విషయాలు. అలాగే మనసు, బుద్ధి ఇవి కామానికి అంటే కోరికలకు ఆశ్రయాలు అని చెప్తూ ఉన్నారు. సో కాబట్టి మన జీవుడు ఈ దేహంని అంటే ఆత్మ ఏదైతే ఉందో ఈ దేహాన్ని పొంది దేహం ఏదైతే ఉందో అది ఈ ఒక రథంతో పోల్చబడుతుంది. ఆ రథంలో ఆ రథానికి కట్టబడినటువంటి గుర్రాలు ఏవైతే ఉన్నాయో అవి ఇంద్రియాలు అని చెప్తారు. మన ఇంద్రియాలు కళ్ళు, ముక్కు, చెవులు, నాలుక, అలాగే చర్మం, ఇవి ఆ ఇంద్రియాలు. అలాగే ఆ గుర్రాలకు కట్టబడినటువంటి కళ్యాలు ఏవైతే ఉన్నాయో అది మనస్సు అని చెప్తారు. ఆ కళ్యాలను ఆధీనపరుచుకుని ఉండేటువంటి ఆ రథాన్ని తోలేటువంటి అదిలించేటువంటి గుర్రాలను సరైనటువంటి మార్గంలో ఉంచగలిగేటువంటిది బుద్ధి. సో ఈ విధంగా అంటే ఇంద్రియాలను మన ఆధీనంలో ఉంచుకోవాలి, మనస్సు ఆధీనంలో ఉంచుకోవాలి అని చెప్తారు. మనస్సుని బుద్ధి విచక్షణ జ్ఞానము ద్వారా అంటే ఏది మంచి ఏది చెడు అనేటువంటి విచక్షణ చేయగలిగేటువంటి ఆ బుద్ధి ద్వారా సక్రమంగా నడపగలిగినప్పుడు ఈ గుర్రాలు సరైనటువంటి మార్గంలో ప్రయాణించి ఆ జీవాత్మ అంటే ఈ దేహాన్ని పొందినటువంటి జీవాత్మ తన గమ్యాన్ని అంటే ఆ భగవంతుని యొక్క ధామాన్ని అంటే తన గమ్యంలో సరైనటువంటి మార్గంలో ప్రయాణించగలుగుతుంది. అలా కాకుండా ఇంద్రియాలను మన ఆధీనంలో ఉంచుకోలేదనుకోండి మనం, అది తన ఇష్టానుసారంగా ప్రవర్తిస్తుంది. అంటే గుర్రాలు ఒక్కొక్కటి తన ఇష్టానుసారంగా పరిగెడుతున్నాయి అనుకోండి, ఇక అప్పుడు ఆ రథం ఎటుపోతుందో కూడా తెలియనటువంటి పరిస్థితికి వస్తుంది. కాబట్టి ఆ జీవుడి యొక్క పరిస్థితి, ఆత్మ యొక్క పరిస్థితి కూడా అదే విధంగా ఉంటుంది అని చెప్తారు. ఇంకా చెప్తున్నారు ఆయన, తస్మాద్ త్వమింద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. ఓ భరతవంశ శ్రేష్ఠుడా, అందువల్ల మొట్టమొదట ఇంద్రియాలను నీ చెప్పు చేతుల్లో ఉంచుకొని జ్ఞాన విజ్ఞానాలను నాశనం చేసేటువంటి కామం అనేటువంటి పాపిని పారద్రోలాలి అని చెప్తూ ఉన్నారు. సో కాబట్టి మొదట మన ఇంద్రియాలను ఆధీనంలో ఉంచుకోవాలి అని చెప్తారు. ఇంద్రియాలు ఆధీనంలో అంటే ఆ గుర్రాల కళ్యాల ద్వారా మనం ఏ విధంగా అయితే ఖచ్చితంగా వాటిని ఇచ్చేస్తే అవి సరైనటువంటి మార్గంలో ప్రయాణిస్తాయో, అలాగే మన ఇంద్రియాలను కూడా మన కళ్ళని, మన ముక్కులను, చెవులు, నాలుక వీటి విషయాల నుండి మనము ఒక స్పష్టమైనటువంటి అవగాహనతో ఉండాలి అని చెప్తుంటారు. సో ఇంకా చెప్పి ఆయన చెప్తున్నారు ఆ భగవంతుడు మనకి ఇంద్రియ అంటే కర్మేంద్రియములు ఆ స్థూల శరీరం కన్నా ఉన్నతమైనవి అని చెప్తున్నారు. ఈ భౌతికమైనటువంటి ఈ దేహము కన్నా కర్మేంద్రియాలు ఉన్నతమైనవి అని చెప్తున్నారు. మనసు ఇంద్రియాల కన్నా ఉన్నతమైనది అని, మనసు కన్నా ఉన్నతమైనది బుద్ధి, బుద్ధి కన్నా మరింత ఉన్నతమైనది ఆత్మ అంటూ ఆ భగవంతుడు ఆత్మతత్వాన్ని మరికొంత ఇక్కడ తెలియచేస్తూ, సో ఆ ఇంద్రియ భోగ వస్తువులు అధమ స్థానంలో ఉండేవి, వాటికంటే ఉన్నతమైనవి ఇంద్రియాలు, ఇంద్రియాల కంటే ఉన్నతమైనది మనసు, మనసు కంటే ఉన్నతమైనది బుద్ధి, బుద్ధి కంటే ఉన్నతమైనది ఆత్మ అంటూ తెలియచేస్తూ ఉన్నారు.
సో ఇక ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో ఆయన ఈ విధంగా తెలియచేస్తున్నారు. ఏవం బుద్ధే పరం బుద్ధ్వా సంస్తభ్యాత్మనమాత్మన జైహి శత్రుం మహాబాహో కామరూపం దురాసధం. ఓ మహాబాహులు కలవాడా, ఇలా బుద్ధి కంటే ఆత్మ గొప్పదని గుర్తించి బుద్ధితోనే మనసును నిలకడ చేసుకుని కామరూపంలో ఉన్న ఆ బలీయమైనటువంటి శత్రువుని జయించవయ్యా అర్జున అంటూ ఆయన బోధిస్తూ ఉన్నారు కృష్ణ భగవానుల వారు ఈ విధంగా. సో కాబట్టి ఇక్కడ బుద్ధి కంటే ఆత్మ గొప్పదని గుర్తించినప్పుడు ఆ బుద్ధితో మనసుని నిలకడ చేసుకోవాలి అని చెప్తున్నారు. అలా నిలకడ చేసుకున్నప్పుడు కామరూపంలో ఉన్నటువంటి ఆ బలీయమైనటువంటి శత్రువు, ఎవరు కోరికలు అనేటువంటి ఆ బలీయమైనటువంటి శత్రువుని సంహరించవచ్చు అని చెప్తూ ఉన్నారు. మరి శత్రువుని ఎక్కడ కనుక్కోవాలి, ఎలా ఓడించాలి అని అంటే, శత్రువుకి ఇంతకుముందే చెప్పుకున్నట్లుగా 40 శ్లోకంలో చెప్పినట్లుగా దాని యొక్క స్థానాలు ఇంద్రియాలు, మనసు, బుద్ధి. మరి దాన్ని నియంత్రించడము ఎలా అంటే ఆత్మజ్ఞానాన్ని పొందడము, ఆధ్యాత్మికమైనటువంటి బుద్ధిని పొందడము, ఆధ్యాత్మిక బలాన్ని పొందడము అని మనకి చివరి శ్లోకంలో చెప్పారు. మరి ఇంద్రియాన్ని నియంత్రించేటువంటి పద్ధతి మనము ధ్యానం చేయడము, ఆ భగవంతుని యందు ధ్యాస ఉండడము. మనసుని స్థిరపరచుకోవాలి అంటే ఆ భగవంతుని నామాన్ని జపించడము. ఈ కలియుగ ధర్మం, కలియుగంలో ఈ కలి కల్మషాల నుండి బయటపడడానికి ఆ హరినామ సంకీర్తనం, అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని నామాలను నిరంతరము జపిస్తూ ఉన్నట్లయితే మనము ఆ మనసుని ఆధీనపరచుకోవచ్చు అని చెప్తుంటారు. ఇక బుద్ధి సక్రమంగా పనిచేయాలంటే ఆధ్యాత్మిక జ్ఞానము పొందాలి. మరి భగవద్గీత, భాగవతము వంటి, అలాగే శ్రీల ప్రభుపాదుల వారు రచించినటువంటి ఆధ్యాత్మిక గ్రంథాలను చదవడము ద్వారా బుద్ధి సక్రమంగా పనిచేస్తుంది. అంటే జ్ఞానాన్ని తెలుసుకోగలుగుతాం మనం. సో ఈ విధంగా మనము సరైనటువంటి మార్గంలో జీవిత పాఠము మనం నేర్చుకోవలసినటువంటిది, ఇంద్రియాలను నియంత్రించడము ద్వారా కామాన్ని జయించవచ్చు అని, మనసును హరినామ జపం చేయడంలో మరియు భగవద్గీతను చదవడంలో నిమగ్నం చేయాలి. తద్వారా జీవుడు ఉన్నతమైనటువంటి స్థితిని, ఈ భవబంధనాల నుండి ముక్తి పొంది జీవుడి యొక్క పరమగమ్యమైనటువంటి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోగలుగుతారు అంటూ చెప్తున్నారు. హరే కృష్ణ.